แข็งแรงอยู่แล้วนั่นล่ะ ตั้งใจมุ่งมั่นอยู่ตั้งแต่หาเงินเนาะ หาเงินจั่งซั้นจั่งซี้ไป บ่ได้คิดฮอดสุขภาพตัวเองเด้ แต่ว่าบาดแก่เฒ่าชราลงมานี่ บ่ทันได้เฒ่าคักเด้ มันนั่งป่วยไปนำ เพราะว่าหยัง มันบ่มีบุญให้เจ้ากรรมนายเวรจักกะล่ะ อันนี้เป็นความจริงเด้ คนเข้าวัดไปพร้อม ฟังธรรมไปพร้อม ปฏิบัติธรรมไปพร้อมปุ๊บ คนพวกนี้สิบ่ค่อยป่วย หาเงินก็เก็บเงินได้เด้ คนพวกนี้สิเป็นเรื่องจริงเด้ แต่ว่าคนบางพวกที่บ่เข้าวัด บ่ได้ฟังธรรมอิหยังเลยนี่ สิตั้งใจหาแต่เงินอย่างเดียว ย้านแต่บ่ได้ ย้านแต่บ่ดี ย้านแต่บ่มี ย้านแต่บ่เป็น ทุ่มเทชีวิตจิตใจใส่กับงานกับเงิน ตื่นขึ้นปั๊บ คิดหาผู้นั้น คิดหาผู้นี้ สิไปหาผู้นั้น เพื่อสิไปได้งานนั้นได้งานนี้เด้ ไปจั่งซั้นเด้ แต่เราบ่เคยมีความได้หยุดพักความคิดเลย ความคิดนี่คิดหาได้หามีอย่างเดียว หาให้มันได้เงินนั่นแหละ บ่ได้สนเรื่องสุขภาพนี่บ่ได้สน แต่คนที่เข้าวัดไปพร้อม ฟังธรรม ปฏิบัติธรรมไปพร้อม ทำงานไปพร้อม พวกนี้สิสุขภาพดีกว่า แล้วก็เงินที่เก็บมาได้ก็พอได้ใช้จนถึงบาดเฒ่าได้จริงๆ เลย เฒ่าจริงๆ แต่พวกส่ำหนึ่งนี่ 40 กว่าขึ้นไปหา 50 สิเอาเงินที่ไปหานั่นแหละมารักษาสุขภาพตัวเอง เข้าใจบ่ล่ะ มันสิเป็นจั่งซั้นอีหลีเด้ ส่วนคนเข้าวัดฟังธรรม ทำบุญทำทานนั่นๆ นี่ๆ เขาสิมีความสงบ เขาสิมีบุญเกิด เขาสิอุทิศบุญเป็นพร้อม อุทิศบุญให้เจ้ากรรมนายเวร ให้ญาติทั้งหลายผู้ล่วงลับก็แล้วแต่ หรือเทวดาหรือหยังก็แล้วแต่นี่ ตัวนี้ต่างหาก ตัวที่พวกเชื้อโรคในกายมันมาจากไส ก็มาจากกรรมเก่านั่นแหละ ขันธ์ห้านี่เป็นตัวรองรับ เป็นภาชนะรองรับกรรมเก่าทั้งเบิดที่เฮาเฮ็ดไว้เด้ อย่าลืมว่าตอนที่มันบ่ป่วยนี่ ตอนที่มันบ่ป่วยนี่ คือบุญเก่ามันยังมีอยู่ บุญเก่า สงบ สติ อารมณ์อิหยังต่างๆ คือเฮาบ่ได้ไปคิดเอากองการกิเลส ความอยากได้ อยากดี อยากมี อยากเป็น ความอาฆาตบาดหมาง อิจฉาริษยา บ่ทันได้เอาเข้ามาแทรกบุญเก่าจัก เข้าใจว่ายายนวลเจ้า บ่ทันได้เอาเข้ามาแทรก เพราะว่าความอยากได้ แสวงหา เมื่อแสวงหา ไปคุยกับผู้นั้น บริษัทนั้น คนนี้ เกิดบ่ได้ดังใจ สูนถกเถียงซึ่งกันและกัน นั่นแหละที่ว่าอกุศลกรรมเก่า มันสิแทรกเข้ามาตามความคิดที่พวกเฮาให้ช่อง พวกเจ้าวางจิตบ่ดีเอง คือถ้าบ่ได้ดังใจกูสิสูนขึ้นโลด กูสิใส่ร้าย กูสิหักล้าง หาข้อความนั้นนั่นนี่มาหักล้างเพื่อให้เขาตกต่ำ ที่ไหนได้ตัวเองตกต่ำ